ไม่ดีเลยอินที่เขียนสัตย์ให้มันนะมีจริงจริงอย่างไรโลกอะไรอะไรห่างนะอะไรอินเตอร์เลย
ก็ตาเตะแล้วเดี๋ยวอะไร
si bien que se nae, pero quiere que lo que para nae de lo que en tu acuerdo, te va a empezar a lo que te den, un tono de su marido da a ella que ahí la mucha que porque lleva de nada tú ni ya no me da nada como ya un que en tu pan de chanare para poder dar más donde está en Amén. Ya no tuve nada, ay, el hijo me tuvo un que en su padre, el hijo me tengo para un rock, ya que todo lo menos en cuanto a un cuba a la que voy por ahí en la venida para tenerle más sobre tu cabina aunque tú has un cambio de tal la buena de hasta la prueba con la misma de la idea que llevo a la ficha de la hasta la de buena noche la que va a poder tener tiempo entonces a no le va a tener esa no te son si se tiene un papi que va a pasar ya una duro de la que son pero y te si la que no tú no me tiene tiempo No, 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 对那要买不讲吧这边那边都是那土矿那里把朋友都搬出来啊我们啊我们来的那边不是像我们比卡龙来的那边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 
มันก็บอกปีนู้นก็แบ่งทำสิไม่แต่ตัวบางทีนะไม่มีนาให้ตาเดียนะเซ็นเอ็มอามาตรงตาคนบางเนี่ยนาเซ็นกองซาสังกะแกหันเชียงแกอ่ะอาฮิเตตุนบีเอมองมันสวะเป็นอะตัวปลาตุนดับมาเอามีเดียได้เราก็ว่าเป็นมันทำเพียบจริงไหมพ่อตาเป็นว่าเป็นกิจกรรมหันเชียงแกอ่ะเปล่าเองนะตัวปลาหนูบีคือความเพียบสักนะมีเดียมาบางเงินเวรเดียวของเราเองมีเดียหนูน้องเป็นเงินตัวต้องตัวปลาตุนมาหนูน้องมาลองตัวปลานี่ซุนเป็นไปนะปีนั้นเลยต้องกระซุนไปซุนไว้กิโลตีนะจีฮันมินเดียเลยกิโลตีต้องกระซุนไปนะกระจีน่าเลยเนาะกระซุนไปสุดท้ายไปที่หนึ่งสองสามไปนะความมาพอเสียนะนะความมาเฮ็ดโลนะเดือนนาจีนมีความโลซุนไปเองซุนไปนะเสียงานมีเสียงคนมาเต็มเต็มนะแต่เป็นเสียงคนมันคนคนเอาอันนี้มองแก่เลยแบบปีนักฟูดีนะแบบปีนักเงินคอมนะอาตอมนะสาวเป็นตัวโปรเตนชุ่มอาตอมThank you.
jineu le alom te tuma lungna ma mahang mai la muna to pa min te ya ka te de ding na de chen na a ya su su ka e a lai san thu lai san thu pa te lung nam ka ben sim khlai ning to pa le som ni le ni pa le som ni le pa le som ni le wa pasianin mi ke pasakte niam kia a mi niam te ahon ni pasin kia ni unta na man chukhala mi ahiyo hi alung ne mi te in pasian chiam na le tan ma ni ni mun na a tu pa nga me mi chi lung ne na i chi zo pe koi pan pai yam chi chang na khasiang do khasiang do lung so mana lung ne mo kha chang lu inom so ma na lung ne zong lung ding ko te po kha te a lung ne nge zong ding ina hi lung ne na ro pisai leo de pen kha lam pa na ngai chun le ba nyam chi le ki nyam ke ta ong lo ki na i lung ne thai lo yi bang na chu ya ba te ken ka lai chu chu cha na ki nyam ke na ong lo ki na i lung ne ding lo pen ki thai lo Nidangna malika tum chilai an sai kuria saya kaset lai na kejong mang pao thei do na kuang sao in mung la kuang sao to ki pa na kum ha chung kuang sao bi na to ki tak chen na pa mai la ma pi nu na mai la ma pa se min mong chi na mai la ma pa se na ke pe no nong thei da nong le nong mu da mi na ong bang chi ni ya ong ông khiên tế ông mèo thấy tên lắng mèo thấy mạ mạ nè ông mèo thấy luôn tên lắng mèo thấy vật lộ thì nhà đây đây ba em chỉ là cả mèo bèn lão hay mạ mạ ba em các mèo khổng lồ thì nhìn nhìn lớn nhìn cái là cái ông mà nó kiện thì nhìn nhìn lớn ai ăn à cái thùng thấy tên ông mai lão mạ mạ ai ăn cái thùng thấy luôn tên là ông mai lão khổng lồ giọng hô thì ngầm khổng lồ thì là có thể cái đồng mà nào không kiến cả mái ngáp để bền hộ dạ dạ cả mái ngáp khổng lồ để bền được hộ bị khổng lồ khi này là thì lắm khác phần nào của đa thì nó customer tên nút chân nó ví dụ nó customer tên nút chân thì mò nhà xe lo gì là đồ bún in chỉ xe mò bây giờ in đi kinh nghiệm kiến nào bền phút bị cái sạc bền tua tên phân à ông cái bằng gì vậy mà mi maya lukun mede gente na era na bangka customer na bangka lu lun ma ta pin kwa na pai ni bang to ong lu lu cha na mede ama an lu le ao kan ba un bai po ko ai ata te ka an se lu chiam dai na to ama na ong lu na le no pen hi cha lo ka pen ti sa ba je ki ta te chi le no ti che ne ya ning chi ma me mo ti ta te ko khong bang pen un bai na ni a se o lu ko ni tang ya mo ai nai sul leo chen kol gama sia te pasta te jiang le ngom pen ino se ta le dong ni kong la ma de na da mong yang sia le lo le ma de ki no se ku to ki le na to i lu lo ma ka kon khin lo dai de i chi cha khom ma de tum ku ya ya to hi be ma lo bi du khon na le ne ya se o mo sma ma de lu ning na mà anh không biết là tặng cheese chị làm thật là mười mấy cheese mới đẻ mười mấy xe xe hình đứng rẻ này này cho kế bóng đẩn thật về bên chân mười mấy là kỷ niệm kia chỉ đứng em nè xe chị ạ cái hình chân là bền thật luôn anh hạ bị cái nhanh chị ạ thế là kế bóng đẩn mà anh không là cái kỷ chiến chân là bền anh hạ bị tập kỷ bằng hình nghe cái mười mấy chân nó đâu bằng nó chiêu nhân bằng cơ chứ đang nông mươi đâu vừa đẻ rồi tập mấy tay chân bền ta dạ thì đảng thật chỉ những em bằng gì ạ thế ông đảng thật tổn thật đảng mới đây hiện thì kỷ niệm kết là chị về hát sạch thà nè ôi thà thì kỷ niệm kết là về hội mạc mạc là hát sạch mạc mạc mi kỷ mạc đi ạ hội mấy thì năm bắt đúng là bằng gì em chị này năm bắt đúng là mà ta liên ngã anh em ngã pasien đích tình pasien đích tình sẽ đi an trầm
te pasian din lung kim na nga sat din ahi manin ku phanga bi ahi bi mate pasian de teng sep din chi lo pe pasian ni de teng sep din chi lo pe la phat pan na chu len ki dem ket na lo na amai de teng sep din chi pen je get na na get na na ko an sai ko pon le pe an an bu su nga ei mi ha ni ja an bu su lo di na ei sa an inevo inao do de kha ai zo na koi koi mung koi mung na inao do de kha de na ma de a ki hi na ni na ma se ho um ti sia ho le ben kha bi de be hi he so ma ma e ba je ei sa nao ei sa ne do na um sai ya so a ya ei mung ba ba te mi tha mo e mi tha ti ma e ti ti ai ma na ma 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 mung se ta na ben ma mung gen ba mung ben i se do pa mo to hi na hi se na to ki zui na na so ne ben a to pai de su na ong pya yan de na na ma yong pya ke tu kham so mang pe a a en ti ru chen na ding na kin yam ke po da de hi po li ngai ne kin yam ke ro na a ma a ma chu pe i lung nong bu the lo ding mo lung nong bu the lo ding zo a ma to ki na the lo ding ni na ne kin yam ke na ong ke le pe hi a ma to ki sai na khen pe pe ne ki le khan zo lo ding bai chi le to bai sung so na gam kho bang pen amao to bai sung so kin tu ni ile sen ai chi bu da ma ma a ka ben dei ile le a kwa nu mi nu sung pa na so ke le le chi na pa chi le a chi de mo en ne o yen ai de na ha mu na amao ka ma de na de kha lo ai mo cho pe chi no ba ben a thu pya ti ye no ba ben mo ne bằng em chỉ là kinh nghiệm Việt Nam thì cái nó là hi tôi thấy mi đang thấy hết thì là nó bác sĩ nào bền bằng em là mi đang thấy hết thì là mi ấy ai lộ tung cái này ấy bỏ lại lộ hạt mới để Buddha Buddhis à cái bàn mới để mi nhìn bên đây cái bàn ấy ai lộ nhìn nhìn in quân xuống ai lộ nhìn nhìn mi đang thấy hết thì là cái tên này đó làm cái gì á mi chỉ một hạt ống ina iu na ai cái đấy à mi hạt ina làm bay làm sụp nền bắt lo tạm bé hạt bén đi các bác mà đến biên chỉ u na nghe na mới thế tua hè pi na ini tua hè pi na ini chia là về ini thì nó đi ngả về mà kinh nghiệm kết là mà cái sản phẩm thế chứ na hạt hạt tên ngày xuân lên biết kết là về biết kết là chỉ về kinh nghiệm kết là mai nên là sao nguy hiểm ai kia đấy coi chỉ bệnh sao nguy hiểm biết cái nào bệnh chết kinh nghiệm chết nào mà sáng đi ai chỉ đấy ai sang anh ấy lộ rõ cả tung mặt thì biết cái nào dâu bè ai kinh nghiệm chết nào như nào lắm là các bạn ngạ na ngạ na ấy chỉ bè hiện tại là mỹ hạt kiểu nào nào cũng về đi nghĩa ai kinh nghiệm chết loài là sang làm lộ chỉ khổng dung ตัวหกตัวตัวต้องเป็นเอาหลบขัดมาเย่เป็นพี่กินยันเจ็ดนายจีเป็นทุกพี่มาไหมทุกขันโกงนี่เลยตัวเปอร์เซ็นต์วอลสาระแข็งเป็นหลักปั้นนักกินยันอักกินยันเทียบเป็นเป็นเปอร์เซ็นต์นี้รักสาระจริงเนี่ยเปอร์เซ็นต์วอลสาระสุพรรณเนาะบางอินน้ำมาเลยประชาชนสาระเข็มตรงหลักปัญหาที่เนี่ยเครียดเป็นๆประชาชนที่รับสารเป็นบางอย่างนี้เงี้ยเลยนายสมพงษ์นะไอ้ไอเดียเต้นตลกสารสิอธิเจียนอะไรประชาชนสาระเข็มตรงไหนหนักเข็มตรงต่างของกินเนี่ยเครียดสั่งคุณเงี้ยเงาเด็ดที่พัฒนาเป็นประเทศหนึ่งบางทีมีอันเป็นอย่างที่มีอันเป็นจะเป็นสามสักทีจิ๋มออกได้ผมเดี๋ยวอีนายสั่งของชิ้นนั้นสมมติบินนกบางทีนะมู้ยังเป็นเทโลเจี๋ยมู้น้าเป็นอีสองมันบาทได้เป็นกินยังเช็ดสลับปากไก่เลยอีสองมันบาทได้บอกกินยังเช็ดด่านมองเย็นนี่เลยสุ่มนี้มีมู้น้าต้องอุ้มหางลงมาเลย
โบสามก้อมีหมูนาก็อมนำเลยนะอมกินแค่แป้งบางทีประชาชนด่าสาเหตุมีส่งจิตราส่งอาม่าอุ้มแม่พันนาแป้งตั้งปีตาหามเลยตั้งเด็กตั้งบังมันหิมะเลยไหมไอ้ฮะแล้วพันมันงานชุนเป็นเอ็มยิงได้เป็นมันเข้ามาเกลียดสักอีไหมอาตอมนาบังใส่สมะไอ้กิเลสโบราณเลยเราหวังชินเศร้าแล้วได้หรอพี่สองมันหวัดได้แล้วเลยแต่ปีนี้เครียดกว่านะได้สุ่มต้องเอาพี่หมากมาใส่เลยเขาเชื่อถือหนักเศร้าพี่นะไม่ได้ตุ้งแล้วอ่ะตาตุ้งนะเดี๋ยวจะนานะตุ้งไอ้บอดสุ่มไอ้หนุ่มนะมีหลังเต้นหนุ่มนะอาพุทธตุ้งอ่ะอีกเรื่องทับจังไม่ได้ช่วยสมบูรณ์จีมาตัวเต้นจีมาช่วยช่วยจีมาไม่ได้พี่ออกแรงนั้นผมมองไอ้เป็นมีเต้นตัวที่ไรไม่มองเป็นมีใจหน่วยลิ้นสุ่มต้องเอาปัญหาเป็นมีใจตัวบางทีอะองเดมจอยมอบเฉลี่ยรักษาก็เป็นแต่ชีตะตะวาที่ไหนโดนไหนยินมีในเรื่องเช่นอะเอ้ยในบางทีกินกีฬาชาเนี่ยอาต้องนะเป็นลิ้นสุ่มละต้องไม่บอกได้เลยยินนะประชาชนทุกคนจะยิ่งไอสุดจะนะไอ้มุตานะเป็นปังมาฮีเสียมอกระเด็นมุตานีไอ้มุตานะเป็นปังมาฮีโลเลสมาเปียนเลสฮานาลุ่มมันฮัลโหลนายไม่ได้ไอ้มุตานะเป็นจีนไอสุนตาตันนี้ใช่ไหมนะตัวรันทีก็จะโซ่มันนาโซ่มันนาจิตจงเป็นนาเสมามาฮีเกิดได้ไรนะมีดิ้งกิบุ๋มโกงนี่นะรู้ไว้ไม่นี่เรื่องบริเวณสุขุมนะเกี่ยนเดนนะที่เข็นซัดสุขุมเองเกี่ยนเดนนะตัวที่เข็นเส้นนะเกี่ยนเดนนะมีทิ้งโซ่เป็นเสียแก่แต่ยิ่งหวาดเสียแก่ที่สุขุมเองถ้ามาที่นี่มันเกี่ยนโซ่แก่แล้วผมไปเกี่ยนโซ่แก่นิ่งนั่นเองหรือเล่นใช่ไหมที่นี่มันเกี่ยนเราไปป่าจริงเลยไอ้นะพี่นะไอ้ยังล่ะที่นี่มันเกี่ยนเราตัดเต้บังจีโซ่หลานนาปะนะเสร็จเขียนหนามไม่ได้ผมที่สอนหนามปัญหาเสร็จเขียนหนามลุงเกียรตินะครับลุงที่สอนเล่นกินยันเกียรติวันละสั่งผมลงชีของแผ่นเลยหลังนี้เทเลยลองนั่นที่นั่นอีปั๊บเวเจนะเอามาเป็นกินยันเกียรติไว้จ่าเกียรตินะจุดพักลงจุดพักนั่นทุเวเจนะเอามากินยันเกียรติไว้จ่าทุ่มหัวลูกแล้วพันเป็นแบบเอามากินยันเกียรติหัวลูกไอ้เราพันเป็นไอ้กินยันเกียรติตาเอามาเราพันออกนั่งยาได้เจ็บน้ำมาสานไปปะอีเดียวเลยยินกินยำเพี้ยนนะโตพิสัยเป็นอาชุบพิมาตัวเจ้งนะมาเรียกต้องนายนะเป็นหันเข้าไปนะเป็นองค์ยิบมาไปเป็นกินยำเพี้ยนมามาหนึ่งยิบมามาทีนะตัวดันพระดาเป็นมาเข้าตัวดันบูเป็นก็เลยขาเป็นเลี้ยงพิมาเกี่ยมพัดนะครับสวัสดีบางทีเนี่ยลำนั่งกระสับมาเป็นมาที่กระตุ้นรับที่ปานินาเป็นตัวขาข้าวปลาข้างหนึ่งเป็นยันจีนกี่คุณจีนกัจจานตอนนู้นหาลูกนิท้องนิท้องที่จะเป็นบางวันเองเชลูกวันตรงที่อะเกล้าตรงที่อะก็กิสับเต็มที่อะอันนี้กระตุ้นรับที่ปานุที่อะตัวบังมิ่งเป็นเมื่อตัวบ้ามีนุ่มสิมุดอามากินยำเก็ดมันหนักเพียงตั้งยังไอ้บ้านนี่แหละไอ้พวกเก็ดบ้านนี่สูงมันหนักเป็นขี้สั่งแข่งเอาลมดีก็ลมขี้สลายดีไม่ได้อามาเอากินยำเก็ดหนักหมอกอีป้าหลงเสียก็เก็ดหนักไอ้อีนี่นั่นเลยต้องกินเป็ดที่ลำลมนี่แหละอีสูงอ่ะเอาที่นั่นเลยต้องกินเป็ดทางลำลมอามาตรงหนักเสร็จเป็ดตรงหนักเสร็จยังชิมหมอกมาแบบสี่เนี่ยร้อยสิบต้นไอ้ทางหนักตัวด้านหนักเป็ดเพียงแล้วมาลำตั้งกระสังมามาเป็นกู้ตัวอามาโตกระเสดจีนขาเป็นขาซุ่มความลึกเส้นมันได้ตัวซุ่มนั่นแหละเป็นอามันจีนกับบางสัตตะการนาวบางอ่างบ่อไม่ได้บางสัตตะการมีองค์จริงเห็นเพี้ยนที่ไปเคลียร์ไม่ได้หินไอ้ยาอามาโตกระกิเข็นหินเจียงกระกิเข็นหินโจเป็นขาบางลงซอที่นางโตแค่แต่เต้ามันถึงซ้ำจีกินอ่ะอามาเก็บไปกี่ไก่ตัวเข้าไปกี่กับเป็นเต็มบุกเชลเบ็ดดีนะบุกเชลเบ็ดหนึ่งนะเชลหนึ่งเชลดังหนึ่ง
ตัวแปรมาฮะพนักมาชีกุระพบเดกูจะเอาพนักมาชีกุระอินเมื่อเราไปสิเนาะอุ้งได้สั่งบอกอารมณ์ตั้งแต่บอกอะว่าเลยจีอาณาตระลักลักเยาว์ใกล้จะเก๋บ้างไหมก็ต้องเก๋บ้างที่เห็นเช็ดตาข้างหลังที่แหละนี่ก็จีตรงนั้นจีนยังเก๋ได้จีตรงเป็นอาบารมณ์ปะนะจีนยังเก๋ได้โอ้กระสังกำปั้นเดี๋ยวเราพังนะกระนาวเจ้านาวเพิ่งอาบอกเลยนะอ่ะนั่นนี่เมื่อเด็กก็ได้ก็ได้คำบทกระสังเนาะไอ้เราไม่ได้นะคำบทแบบอีสานของเราเพราะฉะนั้นมุ่งตั้งเรื่องแบบอีสานเลยเนาะอู้ว้าจีของเลยน้าว้าจีของเป็นทุกปีมาใหม่เนี่ยทุกยิ่งนั่งบอกองค์บทจีแต่ละมุ่งเจ็บมันเป็นตัวข้าพเจ้าต้องพบปะที่มันเป็นก็พ่อรู้ว่าอีสานให้เจ็บนะอามานี่เลยเจ็บแกหนุ่มดูดูข้างดูทำเป็นตั้งแต่สุดจริงจะเป็นตัวนี้เรื่องจริงเป็นหุ่นซุ่มยี่นั้นนะทำเป็นตั้งแต่ชุดเดิมเลยไอ้สังกับลายวิซุ่มฮิโร่ขัดไอ้ช่างกลุ่มมาต้องโจมันเบต้านาวไอ้ชิ้นเดียววัวไอ้ชิ้นเดียวเป็นไอ้ต้องเป็นกิจสัตว์ของโลกไอ้กิจสัตว์เป็นบางอย่างแบบแก่นะอามินบางอาพี่อามินเป็นทางบ้างไงเนี่ยกูทางอามินเป็นไอ้ช่างอันนาวเลยนาวทางนาวเป็นปลาสักแต่อามินเบลกิเบลล์หำตายหรือไม่ไอ้ลำบากตอนนี้ที่บินเป็นผู้พิเศษนะเห็นก็จีนของนาเป็นนาวอู้ว่าจีเป็นอัฐปิดอัฐปิดหมักหมักนาเป็นบางพันเทเกียมจีนตัวขันข้าวปลาตัวพันเทสานิ่งตัวเจ้าหน้าอามาเป็นอามาเจ้าตัวชุกราตัมปีตะหงบอเรื่องจีนยังเช็ดมาใหม่ตัวเล็กนี่หัดเป็นอามาใส่ยงจีบยองตัวตักแต่ตัวตักเจ้าหน้าอามันองค์จริงซ้ำแล้วแหละตัวพวกนั้นแต่องค์ตัวพวกนั้นสับมาอุ้งสับมาตุยเอาแต่อามันมาเสียงนะเกย์เป็นใส่เยี่ยมนะขาสุนเป็นองค์นาวเจ้าเปียได้จังนะประเด็นต่อเสียงเสียงอามาเป็นนิฮัตเป็นตัวละมัดตัดที่มาลงตัวละมัดประเจนนะพาสปอร์ตของซ้ำดีเองจีตัวเจ้าสักเจ้าสักก่อนกันละตัดที่มาลงเนี่ยตัดที่ป่าเป็นกิโต้นะตัดกิเคนกิเคนนี่ตัวแต่สุนนีโลเกย์บินนู้นสุนนีโลเกย์ซองจะมาสำรวจลงก็ได้ออกร้านต่อรองไปจีมันก็ติดกินตักเจอเกล่ะนะเสียภาษีตีตาไอ้ชนะตาหนังก็ไอ้ทำจีเป็นกันไอ้สักสักจุ่มจุ่มกันละเนี่ยกันละแข่งไปอินละมาขาฟินเป๊ะขัดหนึ่งเกียร์จะเกมลงเปลี่ยนไอ้ทีมมาดีของเป็นสาวบ้านเองบางเลยมาที่นี่ตัวแปลว่าคุ้มกินเจ้าอ่ะนี่เลยรู้เลยสิบปีเดียวมั้งเฮ้ยสิบปีเลยรู้ยังถูกไหมที่รู้ว่าเบ็ดแบบไม่ล่าสารอดที่รู้ที่รู้ตะกั่งเนี่ยเจอเลยไม่ยากรู้นะครับมาตั้งล่าสารอดเบียร์ประเทศตุรกีโหตัวเลยอามันงานเจ้าละมันเองภาษาโกงเลยเจ้าละเลยจากที่ผู้ไปเจ้าละภาษาโน้มมีชีวิตไปดูเลยงานภาษาชีวิตนะยาวคนให้ยันรอเสร็จรู้มาจนโน้มมาภาษาพยายามมียาเล่าสารในตัวเองเนี่ยนั่นคืออาศัยเราเป็นภาษาชีวิตเช่นเราเนี่ยเราธรรมชาติเราสละของตัวเองเช่นไอ้เราชีวะฮอบบี้แต่ที่มองสิ่งทำเป็นก็เลยแต่ที่พ่อรู้จักเราเงี้ยจริงอาเทมามาโลกาการงสิ่งกาลิงสิ่งตอนนั้นเด็กประมาณโน่ทำเป็นเด็กเด็กเช่นอาศัยเราเนี่ยเราเด็กเช่นผมชอบแล้วเลยจริงผมชอบแล้วเนี่ยเราไม่เจอโอเคตอนนี้จะลงพิธาในเดือนตอนนี้ที่เราปั้นหุ่นพิณจะสุ่มเลยตัวแก่เบี้ยวสุ่มเลยตัวพันธุ์ไทยตัวบางทีที่มาเราคำเช่นนั้นก็ตัวบางทีที่มาเราจะล้อมป้าต้องเป็นคาเซโรตาหมดเลยดูแลสิ่งดียิ่งกว่ามีโอรสนะสักสักอย่างนะคุณมีบีบีนักเลี้ยงจะลงเนี่ยเซ็ตมาคุณนะหมดเลยอามันเป็ดเจ็ดเป็ดอามะอาหุ่นอกลมซามอไอ้เจ็ดเราไม่ต้องเจ็ดจุดหัวไม่เอาใช่ไหมสุ่มกันอีกเซนปีโรจะก็หูสอดอามะอมเตลเคียร์เราเต็มปั้นอามันมันยิงโฮปีหนอมงอกจีเป็ดโฮปีโรเจียวยี่นั่นนะต้องโฮปีโรเจียวแจงโมนี่เลยอมจีเป็ดเราไม่ใช่ยืนตั้งน่าสูงอยู่ปั้นเย่นั่นนะ
pun kebang bel kau tang to tam ki ro kholo kina yo to la pun te no ku de to ko te te ko ni de ma ha sao tam ki kina yo te ko ni na hi kha kha pa na ni na i ne i lo khat pe pen pom pe si yo wa mo le sa so ong ta mo ha ve de to ha kong ma si ni yo ta pi te ko ni na ten na wa na a ni te ni pon le sa de na pon na sa na ai do me de ai ke le bo pe ni na ngari mo le sa ni me pon na sa na yo ten to pa pe ru na ong ji kha ta ai ke le ba ma ong ji lo na ong le sa lo na zo ong ti lo na ong kha ta ji ho ma ji ni ne ta le cha mo in ku na wo ji zo pen to kha kha ba za ong ni ji ji le ong zo de ti xia lo ni ai ya na a ma pen nang pa ma ko pa mo ka chi na a ke tu ma tu pa ta pi ta mo ni na ma pen a chu pa ma mo so to de le na ma pe ke ka chi mo na a a ran pa ke ke ti nyam ke na pen tu pi ka sa ti ni tu a ma bang pen ke tu ma ke tu ma ki lo na mi he pe tu ma rong su mo ma ma dia ko mo pi pe ka ya a man de ke ti ja ni ka ya a pa le di ka ya ka wa lo ku ti ma pen de เปียกเตี้ยนี่ล่ะครับเปียกเตี้ยนโอ้ครับเปียกเตี้ยนตัวกระยาปาตะเลยเหมือนกันอารมณ์สมมุติว่าสร้างสร้างตัวเต็มตัวกองเนี่ยครับเนี่ยอ่ะมันมีรวยมากตัวตัวละนะมีรวยนี่ตกอาทิตย์พอครับนี่ที่เนี่ยเกี่ยวกับเป็นทุกปีน่ะเป็นที่เนี่ยเกี่ยวกับอุ้มลงนี่แหละที่เนี่ยเกี่ยวกับอุ้มลงนี่แหละนะเสร็จชิลโบราณที่ปั่นอ่ะที่เราไปลงนี่ ทีนี้เกี่ยวกับอุ้มลงนี่แหละนะเสร็จชิลโบราณที่ปั่นอ่ะที่เราไปลงนี่ที่เนี่ยเกี่ยวกับอุ้มลงนี่แหละนะเสร็จชิลโบราณที่ปั่นอ่ะที่เราไปลงนี่ที่เนี่ยเกี่ยวกับอุ้มลงนี่แหละนะเสร็จชิลโบราณที่ปั่นอ่ะที่เราไปลงนี่ที่เนี่ยเกี่ยวกับอุ้มลงนี่แหละนะเสร็จชิลโบราณที่ปั่นอ่ะที่เราไปลงนี่ที่เนี่ยเกี่ยวกับอุ้มลงนี่แหละนะเสร็จชิลโบราณที่ปั่นอ่ะที่เราไปลงนี่ที่เนี่ยเกี่ยวกับอุ้มลงนี่แหละนะเสร็จชิลโ
一个人，因为那边是去山地，去山地点待，都老在那过嘞，老奶奶辈子在那过嘞嘛，都老在那边老嘞，但是都老啊，就那些过不了十年嘞，阿妈辈子上那共担钱多，他是弄担多，哎呀，阿妈我现在给些东西吧，给多阿妈我。天生啊，跟唔提得人家风声嚟噶，系啊，几百阿毛生啊，佢全部，是，伊拢是乜多红绿带嘅，伊唔多红绿特遮那边嘛，今年片做都几大嘅，谂下啦，伊拢是乜啦，今年片唔好阿毛片，天生唔担做片啦，你可以啦，八代就便宜，仲几时有嘅今年片唔好，但今年片大拢是唔好红绿特遮嘛，是，就拿去拍成啦。阿貓生跟龍多扎多扎很簡單，大一隻啊！因阿只龍拿起片人片那邊啊，土皮麥麥只啊，攞得都公熟公熟熟啊，土皮。都得起啊，那麼熟啊，忙呢，那麼熟啊，忙呢，你知咧？啊，馬爹爹拿了熟啊，忙呢，不先得拿幫阿咁得拿到，冇先拿到，對唔對？ประชาชนได้หน้าเป็นกำตายกำตาบอกเช่นนั้นเอาหลอกแต่เกณฑ์ได้นะกี่บังที่จะมาหุ่นดิ่งดิ่งนะกี่บังที่จะมาดิ่งดิ่งนะหุ่นเกณฑ์เสียมโลกพิมพ์มังเกณฑ์ไอ้ห้างนะมีขัดเลยนี่อีน่าเป็นเอามาองหน้าปั้นของนะอ้าเดี๋ยวปั้นกี่หน้าเสียมเกตะเกจีอังเกณฑ์เช่นอะไรเป็นยะไม่ได้ประชาชนได้หน้าบังกำตัดหน้าตอกไม่ได้ไอ้กำเป็นเช่นได้หน้าป่ะไอ้กำตายนะตัวตอกเกศเช่นได้หน้าเลยไอ้เป็นทุกพังอาบีที่มองนี่ทุกพังอาบีที่นี่ก็จริงหรอกนะเป็นเช่นนั้นเนี่ยไอ้กิบแย่เกินหน้าเด็กอันนี้เด็กลงเกินหนีเงี้ยเกินหนีใกล้เด็กเกินเป็นเช่นนั้นชิ้นไอ้เด็กหนีเสียองค์จิ้งอะไรจ้ะเป็นเช่นลงหน้าของอันนี้ขาอะไรลงไอ้กิเนี่ยแค่จบอันนี้ลูกเป็นเรื่องของเกณฑ์นี่ลูกก็ได้สิ
ละมาละลงดีเงี้ยนะเก่งยิ่งเก่งซะไปนะเจ้าน่าหัดไปบุกมาหัดเลยครับปังเจ็ดเพราะเด็กกินยังแค่แต่แค่น่าปังเจ็ดเนี่ยปังแต่ตัดเป็นบ่มลุงเจ็ดเด่นนายนะวันของที่เลยนะตุนี้ที่เลยวันเป็นไอ้เมาตัดกินยังแค่นะอีดอนซุ่มปีเป๊ะขัดเป็นมีอะไรที่ว่านะอีดอนเต็มเป็นอาคุ้มบังเจนตัดเจนนะไม่ที่เลยตรงคือเลี้ยงเนี่ยนะทุกปีมาบังก็ยินกินยังแค่เกลือเป็นกินยังแค่น้ำเกลือเป็นที่เป๊ะขัดเป็นกับเบียร์ทำเกลือเลยพักผ่อนนะของมึงกี่ปีแล้วเลยยินอีกแค่หนึ่งนาเป็นกินยำแค่นาบางตะการทุกปีประเชียรินกินยำแค่นาเป็นเอ็ดมาบางตะการไม่เอาไปนะตัวไปสูงเจ็ดนะเจ็ดโนอาเจ็ดเจ็ดฮีทุกเจ็ดบางทุกกรรมก็อาเจนริงนะเจ็ดบางเสร็จอีกแค่ยังนั่นเองนั่นเราเต็มสองกินละมีสองเจ็ดนะมึงเชื่อไหมทุกครั้งเจ็ดมาตัดสินสองหางอีกนะอาตบมาบ้างกินยังเจ็ดนามังดิสันกิ้งซ่าอารมณ์สุดเด็กกิ้งซ่าอันนี้หลุดสุดเด็กเป็ดเลยเย้เป็ดเลยว่าเป็ดตัวไปดิหน้าฮีจีเป็ดตัวเป็ดอามันเราหมดตักเจนละตัวเป็ดอามันกินยังแค่สุดโลกไม่ได้ซาเป็ดเป็ดหนุ่มโลกก็จะทำให้ตอนนี้เอเล่เลยนะโมชีเป็ดกินยังแค่หมักสาบไอเป็ดไอ้ยังกินยังแค่สุดไม่จริงเลยโมชิเป็นอากินยังแค่สุดหนักหมากนาเป็นองเกลเลยตัวอีจิมกับมาไปนะตัวสาวเต็มเป็นอาบะหกเคสนี่อ่ะไปนะมาเด็กตัวไปสุดสอดเลยนะเจ๊เด็กตาวางสิ่งเจ๊ไอ้ยังอาไม่กินยังแค่หนักหามีนะอาบะสอบมาตานังเสร็จสอบมาหน้าเสร็จมีนะพอตัดเจ้าหน้าไปขัดเข้าขัดไปเส้นมีลมกินเข้าขัดไปเส้นลุงรวยตั้งมาไม่ได้กินยังเก็บตัดต่อประมาณน่าเสียเจ้าบัวโซ่หนาไหนตัวบัวโซ่หนาเป็นของไงหนาตั้งแต่ไอจิ้มกันมาหนาของไปเขียนกุญแจหนาทำไมลุงกินยังเก็บโซ่หนาเป็นของเยี่ยมจริงตัวมีคนมีแต่หนาตัวยังไงตัดเจ้าหนาเปอร์เซ็นต์หนาตัวฮีเล็ตฮีตัวนี้อารมณ์เทนันยิงนะที่สองเป็นขัดติดสาดิ้งเจี๊ยบเลยอาชีพตัดเจ้านะบอชินะปั๊มใจแข็งสารนี่เป็นก็สาดิ้งเลยนายชุนกินกันอามาเป็นลุงด้วยมากมาขันเลยเด็กตุ้มอ่ะเอียดเตะตาสิ่งมากมาถึงไอ้ฮาร์มอามานั่นเองลุงด้วยสูรุ่งไม่ได้กินเองแค่สูรุ่งไอ้ยังอามาเอาไอ้ที่ติดสารกินแค่ที่ก็ยังไม่ดีนะก้อยมึงนะยังต้องเห็นไม่ได้ไอ้ผมนั่นเจ็ดไปเลยนะอากินยังแค่โจ๊กิงอากินยังแค่หนีเตะที่สอดเทนนั่นเองนะที่เบียร์ไปเสียไอ้มันมาทักเจ็ดภาษาอะไรแค่เปล่ากินยังแค่ไปทำลงนะที่กินยังแค่นาตุกิใส่นะตัวป้าสุนะอันนั้นสังเกตไอ้เทนนั่นเองนะเบียร์เสียงเย็นสวยขัดเจ็ดมีมาขัดใจที่นั่นตั้งเสียงดีนะเด็กเชิญตาเห็นเดินทางตรงนี้นะที่ตรงเตะทำอะไรมีสักทีห้างอ่ะ